একটা ভিতরে। এই, বস, বস, আমাদের সাবেক জায়গায় চলে এসেছি। এদিকে আয়, এই, তুই বসেছিস কেন ওর কাছে? নাগর কার্টন। বা হরিয়া ববি। এ খালি ঘষাঘষি করে, খালি ঘষাঘষি। এই, ও আমার নাগর, তুই ওর সাথে ঘষাঘষি করিস কেন? ইস। কি ইস? ইস আবার কি? আমার নাগরের সাথে আমি বসে। ইয়া সুমনা, এদিকে সরো তো। উবা, তুই বেশি ঘষাঘষি করস তো। আমার কথা হুন, আমি কিতা কইরাম। আমি তো তোরে বালা পাই না নি, আমার মন তোরে দিছি না নি, সারা জীবন তোরে আমার মন দিছি না নি। তুই কওয়া লাগে নি, বুঝছ না নি? এ তো তোর লগর না নি বে, এ আমরার পর কুনুগু নি গো, তুই আমরার পর নি। তো কিতা হয়েছে? ও, এর লাগি মনে কষ্ট পাইবো। এ সই, তোর নাগর, আমার তো দুলাভাই না নি। তো আমি বইতে পারি না নি। তুই ঘষাঘষি করছিস কেন? করছো না, সরো তো। তুই টানাটানি করস কেন তুই? করবো না, তুমি তো আমার প্রেমিক। তো আমি না করছি নি, কছাই? এই, একটা সত্যি কথা বলবি? তুই কি সারা জীবন তোর ধরে আমারে বাইন্ধা রাখবি? ইয়ে সুমনা, আমি মিছা মাততাম কেনে বে? আমি মিছা মাত মাতার চেষ্টা করলে পারি নি, মিছা মাততাম তো পারি না। আর তুই কিতা কইরে সারা জীবন? আমি তো তোরে বালা পাই, আমার জীবন যৌবন তো তোরেউ দিলাইছি, লাগি তো তোর খবর ছাড়ি না। কিতা দেখি কিতা মাতে বা সোনা। ছিস, এগুর বিশ্বাস কম করতে এরা। বুঝলাম না গো, তুই আমারে গো কইয়া মাতস কিতার লাগি? এই, তাই আমারে গো কইয়া মাতে না নি? তুমরা কাতারো আমারে বানাইলিছে ফুড়ি। এই শৈল। ফুড়ি ফুড়ি বিয়া অয় না গো, অয় না গো। আরে, ও তো কথার সাথে বার্তা বলছে। এই, তুই ওরে গো বলে যাচ্ছিস গো বলে গেলে কেনে আমারে? গো বলবি না, ঠিক আছে? ভাইয়া কইতো না নি গো? আচ্ছা, শুনো। খালি দেখাস, খালি দেখাস রে তুই হ্যাঁ, আমারে। এটা ভালোবাসা। আচ্ছা, শুনো। তুমি না এই, ওকে ঘষাঘষি করবি। এই সই, ঘষাঘষি করবি না, সই, ঠিক আছে? আমার দুলাভাইর কান্দাত আমি বইতাম না নি। চুপ থাক, বেশি কথা বল। দুলাভাই কইছে, তুই খুশি হবি। আচ্ছা, শোনো। তুমি না তুমি বলো। আচ্ছা, শোনো। তুমি বলো। আরে দুষ্টু। আচ্ছা, শোনো, তুমি না বলছিলা, কথা দিছিলা আমারে বিয়া করবায়। এ সই, তুই যে তেরারে বিয়া করলি তে, তেরার ফ্যামিলি মাইনা নিব নি, সমাজে মাইনা নিব নি, ল সই? হলো, আমার সই তো ঠিক কথা কইছে। তোমার ফ্যামিলি, তোমার সমাজ যদি আমারে মানিয়া নেয় না, তাইলে আমি কিতা করতাম? দূর যা, তুই কিচ্ছু বুঝিস না তুই। আর আমার আগে কুনু লগে প্রেম করছিস না তুই? না, আমি প্রেম করছি না। আমি কই না নি, প্রেম মানে না বাধা, বুঝছত নি? তার সমাজর বাধা উধা মানবো নি। আমি আমার ঘরর মানুষরে তোয়াক্কা করি না, বুঝছো? এখন কইতাছো ঘরর মানুষরে তোয়াক্কা করো না, যখন বিয়া করার সময় আইবো তখন কইবা তুমি বিয়া করতা পারতা না, তোমার পরিবার আছে, তোমার সমাজ আছে, তোমার আমার সবটা আছে, সব কিছু কইবা। সবটা থাউক আমার। এরপরে তুই আমার আছত, হৃদয়ো আছত, মনো মাঝে আছত। আরে হুনো, এখন তো মিঠা মিঠা কথা কইরায়, বাদে যে সময় তোমার ফ্যামিলি মানতা না, তখন তো তোমার ইটা মিঠা মিঠা মাত চলে যাইবো, তখন কিতা করবায়? তুমি কিতা কইতাছিরায়? ফ্যামিলি আর সমাজর চাপে আমি তোমার কান্দা থাকি হরি যিমু? জীবনেও না। দেখিও, আমি তোমারে জীবন মরণে বালা পাই গো। আরে, সত্যি কইরায় তো? আমি তোমারে কইছি না নি, আমি মিছা মাততাম পারি না। দেখিও, বাদে মিছা মাতিয়া আমারে ঠগাইও না। বাঁচলে দুইজন একলগে বাঁচমু, আর মরলে দুইজন একলগে মরমু। এ সই, বুঝছত নি? তোমরার প্রেম শেষ হইছে নি? শরীর গরম করা লাগবো না, ঠান্ডা করা লাগবো না। সারা জীবন প্রেম থাকবো, প্রেম শেষ হওয়ার নি রে, প্রেম জীবনে শেষ হইব নি গো? আমার নাগর কি কইছে শুনছো? শুনছি লো, সই, শুনছি। কিতা কইছি? আরে নাগর, শুনো, চলো আমরা একটা এখন প্রেম শেষ কইরা লাও। কালা বাইঙ্গনের দলা ফুল, রুমালে গাতিয়া তুল, কইন্যা লো তোর দয়ার মাইজির মায়া তুল। কালা বাইঙ্গনের দলা ফুল, রুমালে গাতিয়া তুল, কইন্যা লো তোর দয়ার মাইজির মায়া তুল। বুঝলাম না আব্বা, সবটা হুনা বাদেও দেখি তুমি কুন্তা মাতো না, হে খালি চক্কর দিরায়, কুন্তা তো মাতো। কিতা মাততাম কছাইন? মাততামটা কিতা? হারামজাদা সিধার ঘরর সিধা। সিধার ঘরর সিধা, বেদিশার ঘরর বেদিশা। এমন এক কাম করছে, মিয়াবাড়ির মান সম্মান ইজ্জত সকলতা ধুলার লগে মিশাইয়া দিছে। তে না গরিবর একত ফুরির লগে প্রেম পিরিতি করি, কানা লুলা লেংড়া একতগুর লগে করিলা। মন বুঝ দেওয়া যাইব, মাইন্যা নেওয়া যাইব, ইগু মহিলা আছে, তার লগে বিয়া করানি জায়েজ আছে। কার লগে করছে? হিজড়ার লগে প্রেম করছে তোমার ফুয়ায়। আর মানুষ পাইছে না। এরে হুনো, আমার ফুয়া অইলো গি সাদা সিধা, সহজ সরল একটা মানুষ। আমার ফুয়ার মাথাত কিতা অত বুদ্ধি আছে নি? সব তো অইছে গো হিজড়া অগুন্তর দোষ। হিজড়ায় আমার ফুয়ারে নষ্ট করছে, তুমি জানো নি কুনতা? এরে আম্মা হুনো, তোমার ফুয়া দুধে ধোয়া তুলসী পাতা না, খালি ফুয়ার দোষ দেখিলাও, হ্যাঁ? তোমার ফুয়ারও দোষ আছে। হাছা কথা কইছত গো মাই, এক আতে তালি বাজে না, তালি দিতে অইলে দুইও আত লাগে। তোমার ফুয়ায়, তোমার বেদিশা ফুয়ায় যদি হিজড়াইন্তরে লখন দিত না, লালচ দিত না, লিপসা দিত না, লগে মিশত না, তে আইজ অত বড় সুযোগ পাইতো না। এরে হুনো, আমার এখান কথা তুমি রাখো। আমার ফুয়াগু তো জানো, সিধা সাদা। একটা কিছু তুমি করো। কিতা করবো? অখন আর কিতা করার আছে? আইল ভাঙ্গিয়া পানি হামাই গেলে আর কুনতা করা যায় নি জানো নি, বাতাসা বানু? আব্বা, এখনো আইল ভাঙ্গিয়া পানি ঢুকছে না। ওই। তুমি এর আগে তোমার ফুয়ারে শান্ত। একটা ব্যবস্থা আছে অবশ্য। কিতা? কিতা? বিয়া দিলাম। ও হিজড়ার লগে বিয়া? ছি, ছি। আব্বা, আমি ইটা কুনু মতেও মানতাম পারলাম না। তুইও গো মাই কিতা, আমি একটা জিনিস চিন্তা করি ভাই। তুইও তোর মা অবিকল অইছস। তোর মা বদলি সেম তুই। আচ্ছা, কওছাইন, একটা হিজড়ারে আমি ভাবি রাখতাম নি? ইয়া মাবুদ, আমার কথা তো শেষ অইবার আগে তো কথা ধরতে পারি। যে কুনু জিনিস মাতলে তুই আর তোর মা লুঙ্কা মারিও কথারে নগে জিলকি মারি উঠো। আমি কইছি নি হিজড়া বলে বিয়া করাই? আমি কইছি অইন্য কানো গরিব ঘর বাদে দেখিয়া করবো সুন্দর সুন্দর ফুরিয়া। হ্যাঁ, সে তো ঠিক আছে। ওই বিয়া করাইলে কওয়া যায় না, ই জাগাত যাওয়া বাদ দিলেই তো পারে। ওই, ওই। হ্যাঁ? ও, দিলাই তো তুফান। ভাবি ঠিক করি লইবা। দিলাও, দিলাও, বিয়া দিলাও। বিয়া দিলাও। ও কাম করি। তে এখন আমার কত অইলো? ঘটকরে ফোন লাগাইতাম। রজব আলী, রজব আলী। লাগাও, লাগাও। রজব আলীরে টেলিফোন দিয়া, রজব আলীরে টেলিফোন দিয়া কইতাম অইবা আওয়ার লাগি, বুঝছো নি? যেলা পারে গরিবর মাঝে এখন কইন্যা মিলা, বুঝছো নি? গরিবর মাঝে এখন কইন্যা মিলা, আমার দৌড় দৌড় দৌড়, মানে আমার ফুয়া আঁকি, আমার মান সম্মান, আমার ইজ্জত, আমার মিয়া বাড়ির মান সম্মান, আমার ফুয়া সিধা মিলা। ও, ওয়ালাইকুম সালাম, রজব আলী। ওই, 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 তোর ভাই বড়গুর নাম রজব আলী, ওই দেখ, আমারও রে বা মাথায় কাম করে না, মাথা উতা নষ্ট অই গেছে। তোরা তো নিয়োগে ঘটকগিরি করো, উকলাতি করো। দিতাম আসলাম, ঘুরে ফোন দিছি তোরে। আচ্ছা হুন, সাদেক আলী, তুই কুনান? বাজারো চা খানি। তুই চার অর্ডার দিস না, ক্যান্সেল কর। আমার বাড়িত গিয়া চা খাই। ওই, ওই, বিয়া শাদির মাত। জরুরি তুই আয়, আমার বাড়িত বইয়া চা খাইমু। ওই, আমার ফুয়া ও বেদিশা তেরা মিয়াগুর বিয়া গাইতাম। ওই, তুই আইলে ওনো বইয়া মাতমু। ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। আব্বা, ভাইরে না জানাইয়া যে বাড়ির মধ্যে ঘটক আনি লইলায়, পরে কি যদি ভাই বিয়াত নারাজি অইন, তো কিতা করবায়? হে মানতো আর না মানতো কিতা? হে মানতো কিতা গো? বলদ জিকাইয়া কিতা পাজন চুকাই? তারে জিকাইয়া আমি বিয়ার লামাই দিবে, ইলা কুনু কথা আছে? না। আমি যে ডিসিশন দিমু, ও ডিসিশন চূড়ান্ত। তুমি আমারে কুনু কইরা তারে জিকাইতাম, তোমার ভাইরে জিকাইতাম। আমি বুঝছি তো, এখন সবটা ঠিকঠাক করি দিলায়, হ্যাঁ? এখন যদি ভাই রাজি না অইন, তো কিতা করবায়? হ্যাঁ, শরম পাইবায় না? হে, রাজি অইতো না কিতা? হে সিধা সাদা মানুষ, হে আবার রাজি অইতো না অইতো কিতা? তোর বাপে যেখান কইবো, ওখান অইবো। কোনটাই? তোমার ফেসবুক ফুটির মাত কোনটাই? আমরা তো বড় ডেঞ্জারাস অই গেছে তোমার। আমি বিয়া ঠিক করব। হে মানলে মানলো, না মানলে নাই, ইটা তার ব্যাপার। হে যদি আমি বিয়া ঠিক করা বাদে যদি মানে, তারে আমি বারতনে বাহু দিতে ত্যাজ্য পুত্র করব। গল্লা দি বাইরে গিয়া তারে আমি ঠেং টুং ভাঙ্গিয়া বাহু দিতে। তোমার তো মাথা নষ্ট অই গেছে গি। মাথা আমার পুরা গেছে। নষ্ট অইছে না, পুরা মাথা, মাথা কেলে। ই বাড়িতে যাইও না তে, অনো থাকো, ও বেটি। তোর বাপর নানি মাথা গরম অই গেছে গি। আয়, কড়া করি এক কাপ দুধ চা খাওয়াইয়া। তে দেখো তোর বাপর মাথা ঠিক অই যাইবো। তুমি তো চা খাওয়াই রে, তুমি চা খাওয়াই আমারে স্বর্গত তুলি। স্বর্গত তুলি। ওখানে কিতা আমার লগে লাগাইছো নি তুমি? এই, বসে আছে, এই। স্বর্গত তুলি। ও আব্বা, আমি বালার লাগি কইরাম। ভাইরে জানাইয়া নানি বিয়া ঠিকঠাক করো। হানি লগে পরে তোমার যে ফুয়া সিধা সাদা যাইবো গি। আমার চকুর সামনে তো নড়তে নি। কবিসর ফুয়া না, কবিসর ফুয়া না, ওগুলা ইয়া আমার লগে 22 রে 22, 22। এমন এক জাগা গেছে বাসু। তুই না বুড়া বেটি এখন লোক করি না। মন বুঝ দিলাম রে মহিলা, মহিলার লগে আমার ফুয়ায় প্রেম করছে। এমন এক জাগাত গেছে, জেন্টালম্যান, জেন্টালম্যানর লগ ধরছে। ইয়াল্লা, ইয়াল্লা, ছি, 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 ছি। হিজড়া কোম্পানিত গেছে। ও সোনার মাই। দেখরাম আজাব পার্টি, হ্যাঁ? ইতারে তো ট্যাক্স না দিয়া আইজকু যাইতাম আমি পারতাম না। আদর কইরা ডাকমু জান, কাছে একটু আইয়া যান, মনের কথা হুইনা যান, যদি তোমার আমায় বান। এই চিকনা, খাড়াও না গো রে ভাই, না গো, টিয়া দিয়া যাও, টিয়া, শান্তি বন্ধ করো। টিয়া দিয়া যাও, টিয়া দিয়া যাও। চালা গো, চালা, চালা। টিয়া দিয়া যাও। চালা গো। এই! চালা নাকি? টেকা দে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। টেকা দেবে। টিয়া দে, টিয়া দে। ও সাদেক আলী চাচা, তারা আশা করছে রে বা, বান খাইলিছো আইজকে। তুরা দিয়া যাওগি, বুঝছো নি? এরা তো একটা আশা ভরসা আছে না নি বা? দে। তুই তেরা নায় নি বেটা? আমার চিনছো না নি বা? আমি তেরা মিয়া, অউ দেখো। ইয়াল্লা, তুই ইতার লগে মিশলে কিলা রে বাবা? ও হুনো চাই, তাই আমার জান, তাই আমার প্রাণ বা, তাই আমার জীবন মরণ। তারার লগে তাই মিশি গেছি। মিশি গেছি? ও বেটা, তোর বাপে আমারে কইলা ওইটা তোর লাগি বিয়া মাততা। তোর কইনা দে। আরে আবে আমি মাতরাম, তোর মাতাই মাতরাম। আমার কইনা দেখে কিতা করতায়? তোরে বিয়া করাইতাম, তুই দেখি যে মিশা মিশলে ইতার লগে, বাদে তোরে কইনা কে দিব রে? কইনা তোমার লাগতো না, আমার কইনা তো তাই, তাই আমার জীবন, তাই আমার মরণ, তাই আমার সবতা। ওরে তেরা মিয়া, তোর লাগি মন করে আনছান। শুনছো নি? আমার চাচা বে, তোর চাচা হোক। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। চাচা জান, টেকা দিলাও। এ রে, ও মাই। এ, তুই খুঁজতে না, হে খুঁজবো বে। না, না গো। টিয়া দিয়া লাও। সালামি মনে না গো, টিয়া দিয়া লাও, না, খুলিয়া লাইয়াম। না, না, খুলিও না। টিয়া দিয়া লাও। এই, আমি খুলিয়া লাইয়াম। ইয়াল্লা, খুলিও না, বারা। ছি, চাচা আমার গেরামো। ও বাবা, ই তো দেখরাম মান ইজ্জত ঠিকানি বড় দায়। ই কিতা লগে মিশছস বে? দেনে মনে চায় না, খুলিয়া লাইয়াম। এই চাচা। ও চাচা, তুমি যদি টেকা না দেও না নি, তে ইখান ই কথা তারা কইবো, ইগু অইলো পলিটিক্স, বুঝছো নি? ইগু তারার অস্ত্র, যে কয় খুলিলিব, ও হাছাও কিন্তু কে কয় খুলিলায়, বুঝছো নি? এই যে, আমার গেরামর চাচা, ইজ্জত বজায় রাখো গো। কিয়র ইজ্জত বজায় রাখো? আরে চাচা, টেকা দিলাই। এ, সুবনা, তাইন তো আমার বিয়ার মাত মাতরা। ও চাচা, তাইর আর আমার বিয়ার মাত, ওখান কর। তোর আমার বিয়ার মাত, আমার বাপ, এ চাচা, হুনেন, আপনার কাছ থাকি কুনু টেকা লইতাম না, কুনু পয়সা নিতাম না। আপনে আমার অইয়া আমার নাগরের বাড়িত বিয়ার মাত লইয়া যাইবেন, ঠিক আছে? যাইবো না গো মাই। আপনারে আমি টেকা দিমু, যত টিয়া লাগে আমি টেকা দিমু। বুঝছো নি? বুঝছো? ইয়াল্লা, ইয়াল্লা, ছোট মিয়ার ফুয়া তো ইগু দেখি হউ লাইনে গেছে গি। এই, আমার সইয়ে যেটা কইছে ওইটা করবে না খুলিয়া লাইয়াম? না, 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 খুলিও না। আমি এরে সব মাত নানি, ও তাইনর গিয়া মাতমু, তেরা মিয়ার বিয়া যে করতো, কইমু গিয়া, কইমু। কথা মনো থাকবো। মনো থাকবো। যাইমু না রে, তোমার বাবার কাছে বিয়ার মাত লই। আচ্ছা। এ, চাচা দিল পাইছে। ও চাচা। এই, চলেনি, চলেনি। এই, ইতা খাইতা না চাচা, আমি খাই না, আমার চাচা খাইবা নাকি? ও, বুঝলাইছি, সরি। আমার বাপ দাদা 14 সিঁড়ি ওগো মাই ইতা খাইছে না, বুঝছো নি? বাবা। ইতা তারা যে খায় না, ইতা গরান পাইবা চাচা। গরান এটা খুশবু, খুশবু লাগে, আমি খাই না। চাচা, কিছু কইতা? আচ্ছা রে বা। এরে, এক কাম করো, মাতমু না, বুঝছো নি? তুমি ইগু থাকি একটু বিরত হও না, একটু বাদ দেও না, আমি ও চাচা! ও চাচা! খুলিয়া লাইয়াম, খুলিয়া লাইয়াম। এই, পারে না, পারে না। খুলিও না। এরে, আমি তোমার বিয়ার মাতো গিয়া মাতমু, মাতমু আল্লাহ কি। যাই গিয়া এখন বাবা দি। আচ্ছা। ও চাচা, একটা টান খাইয়া যান না কেনে? না, না, আমি খাইতাম না, তুমি দাও। দাও, দাও, চাচারে দাও, দাও, দাও। না, পারে না, চাচা, চাচা, চাচা। ইয়া আল্লাহ, চাচারে কইলাম ধরতি, চাচা তো মন খাইলি। এই, তুই তো আদব বুঝ। ওরে কালা চান, ইয়া আল্লাহ, এই ইজ্জত মারিস না, এই ইজ্জত মারিস না। আদর কইরা ডাকমু জান। আমি বুঝলাম না। এই, আইয়া যান, মনের কথা হুইনা যান। কি জাদুতে মারছেন আমায় বান। ইয়া। তোর জানে বেটা চোর মারিস তো গো। কিতা গো, বুঝছি না, আবার কও। আজকে তো নতুন গিলা নাচতে কিতা লাগে? আরে, নাচতাম না কেনে? তোমার লগে আমার বিয়া হইতো। তো বিয়া ওই পাশে বুঝছো না? বিয়া ওই পাশে হইতো দিব। নতুন সংসারের গন্ধ পাইছি। হ্যাঁ? এ দুলাভাই, আমার চোর গিয়াল রং লাগছে, মন করে। ই এক জারা জাগা বাজার। তিন খাইত মারি আওয়া যায়। ছোট মিয়া তিন খাইত মারি বাজারো যায়গি গিয়া চা এক ফুটা খাই যায়। আর তুমি লাগাই দিলে আস্তা দিন। ভাই রে, দেরি হইতো না, বুঝছো নি? কোন সুরত, বুঝছো নি? ইজ্জত খান্তা লইয়া আমি তোমার কাছে আইছি। তোর ইজ্জতর উপরে আবার হামলা হইল কিলা? ইয়া আল্লাহ, ইজ্জতর উপরে হামলা হইল কিলা কইরা রে তুমি? প্রথম আজ, বুঝছো নি, হিজড়া ইনতে বেরিয়ে গেছিলা। আচ্ছা, আচ্ছা, আচ্ছা। বেরিয়ে উঠা ওরা টেকা দিতাম। লগে তোমার ফুয়াও। কথা কথা করে তোমার ফুয়ায়। মাঝখানো হামাইয়া। জ্বালা নাই জ্বালা। ও দুঃখান তুই মনো করছস নি আবার আইয়া, ও দুঃখে তো তোরে আনছি বাসু। ও দুঃখে তো তোরে আনছি আর। হে তো পুরা ইতার লগে মিশি গেছে। ওই, ওই। এখন ফুয়া চেংরা তো তারা ভুল ত্রুটি করে। আমরা মা বাপ গার্জিয়ান যেরা, আমরার দায়িত্ব কিতা? আমরার দায়িত্ব হইল তারারে ই ভুলর রাস্তা তনে ফিরাইয়া আনতাম। ওই। ফিরাইয়া আনার দায়িত্ব নাই নি আমরার? এর লাগি তোরে খবর করিয়া আনা। তোর গেছে মনো কইলা গরিব অইলেও সমস্যা নাই, বুঝছো তো? বালা এগু ফুরি উঠতো, বালা এগু কইন্যা কিতা আর্জেন্ট আছে। দুই এক দিনর ভিতরে বিয়া গাইতে পারমু, ওলা এগু কইন্যার নাম ঠিকানা দে, আর নাই আমারে লইয়া আয়। ও ভাই, ইলা কইনা তো আমার গেছে আছে। কইনা কিন্তু কাম আছে না। আমি গটকালি বললাম, যখন লাইনো আছে, তো আছে। ওই। ই মাঝখান থাকি তোমার ফুয়ারে আনতে আর ভাই। ফুয়ারে আনার দায়িত্ব আমার। ইখান তুমি চিন্তা করার দরকার নাই। কইন্যা কিতা আছে ওখান কও। কিতা কও রে ভাই, ফুয়ারে তোমার দায়িত্ব আনার। ফুয়া ইগু তোমার হিজড়ার প্রেমো একবারে পুরা মজি গেছে গি। হিখান থাকি তুমি আনতে পারবায় নি? হে পুরা মজি গেছে। মজাইল গুয়ার লাখান মজি গেছে, নায় নি? মজাইল গুয়া কিলা ফসলে দেছত তেনে গন্ধ বারো। ওলা আমার গন্ধ বারোর মনো কয় সারা এলাকায়। মিয়া বাড়ির মান সম্মান ওলা গন্ধ ইয়া কো। মজাইল গুয়ার লাখান গন্ধ বারো। ও ভাই, গন্ধ বারোয় গো তুমি ওখান কইরায় নি। ও যে আমি বাজারো আছলাম, বুঝছো নি? আচ্ছা। বাজারো বইয়া চা খাইরাম। হক্কল মানষে দোকানো যদি আশপাশ যে মানুষ আইয়া বইছে চার দোকান। ওই, ওই। হকলে মাতরা কইতো, ছোট মিয়ার ফুয়া ইগু হিজড়া নাকি তো ইগু। হিজড়া তো লগে দেখি মিশিয়া চলাফিরা করে। ওর কথা ইখান থাকি তুমি বাগরি তোমার ফুয়া আনবায় কিলা বা? ছি, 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 ছি। আমার 14 সিঁড়ি নালে। আমার আছে গু না আছে গু নালে, বুঝছো? আমার যতগু কইবরও গেছে, যতগু দুনিয়াত আছে, এগুর মাঝে ইটা নাই। হিজড়ার দোষ নাই, বুঝছো? বুঝছি। এ হারামজাদা বালা মানুষ ফুয়া অইয়া, বেটা মানুষ অইয়া কেনে যে গিয়া ইতার লগে মিশে। আর মিশলো, আমি তো ওখানটা চিন্তা করি ফাইটাম না। ওখন আমার ইজ্জত খান কিলা বাঁচাইতে। কিলা এই যে মজাইল গুয়ার গন বার অইছে এলাকা বায়। ও গনটা বন্ধ করতায়। ও বুদ্ধিটা বার করো, তুমি এগু কইন্যা যেছার লাখান জোগাড় করো। ভাই রে বাবা, হুনো। ওখন মনো করো তোমার ফুয়ার লাগি আমি কইন্যা মাতলাম। ওখন তোমার ফুয়ায় মত দিল না, বিয়া করতো না, তুমি বিয়া করবায় নি? দূর, হিবায় যাইস না রে বা, দূর, তুইও দেখি খানা খানা রং করে দিয়া রক বেড়া লাগ। তুই হিবায় যাস না, আমার তো বিয়া করার বয়স তো। হুন, ফুয়া যত শিয়ান অয় না, এমনে যখন শালে জুয়ান তাই, এ মারে। আমার আগে দি তাই ঠিক। বুঝছো? বুঝছি। ইটা জুয়ানর জুয়ান কি বুড়ার এক দাম কি এক কথা আছে। আমি এখন ও ভাই এক হাউক দিলে না, তাই নিতে 1 মাইল দূর অই যাইন তো। যাইন, ঠিক আছে। বুঝছো? বুঝছি। তে ফুয়া বিয়াত মত দিবা, ফুয়ার মায় বিয়াত মত। কি কে করে রে? চাচা মিয়া, খাইবায় নি? ওলা আমারে দেখার। তোমার ফুয়া কয়, "না, না, ই আমার চাচা এলাকার। তাইন ইতা খাইন না, আমরাও কেউ খাই না।" বুঝছো নি? খাইন না, লাইনো যখন গিয়া হামাই গেছে, তে মনো কয়, "একজরা না একজরা খাইবা তো, আইজ খাইন না, কাইল খাইন না, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ইয়াল্লা, মাই, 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 মাই। ইজ্জত শেষ, ইজ্জত শেষ, বাতাসে মানুষ পায়, বাতাসে মানুষ। হুনো আইয়া, তোমার ফুয়ার স্টোরি হুনো। খালি ফুয়ার দুষ নি তো, তোমারও ফুয়ার যে দুষ। মাই গো, খালি তান ফুয়া দুধে তো আর তুলসী পাতা। বুঝছি, বুঝছি। খালি ফুয়ার পক্ষ টানি টানি ফুয়ারে মাথা তুলিছো। কোন কোন ফুয়ার মাথা তুলতে না আছে, সার্কাস দেখায়। বুঝছো? দেখাই হতো। হুন রে ভাই, ও তোরে আমি এখান কথা কই। কও ভাই। ইতা যে হিজড়া বিজড়া করে, ইতা অনেক ধরনর ক্রাইম করে। বুঝছো? ইতা অনেকটা, ইতা কইয়া তোরে আমি বস কুলাইতাম পারতাম না। বুঝছো? ইতা অইলো নষ্টর মূল। ইতা যদি এলাকা ঢুকি যাইবো, এলাকা ধ্বংস। ও, এলাকা ধ্বংস। বুঝছো? অইলে ভাই, তাহলে। এখন রে ভাই, যে কোনো কৌশলে আমার ফুয়ারে ইতার আত তনে বাঁচানি লাগবো। আমার ফুয়ারে ইতার পথ তনে ফিরাইয়া আন। ও, তুমি কিলা ফিরাইয়া আনতায়? তুমি তোমার খান বুঝো রে বাবা, বুঝছো নি? ফিরাইয়া আন, বুঝছো নি? তুই আন। কিতা গো মাই, হে? তোমার ফুয়ার লাগি কিতা আমার সংসার টিকতো না নি? মাই, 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 মাই। ইতা কিতা কইবে? ফুয়ায় ধরছে আরক ঢং। আর তোর বিয়া অইলো না, শাদি অইলো না, অখন তোর সংসার অইলো কই থাকি? ইয়া আল্লাহ গো সোনা, বিয়া অইছে না, অইবো না নি? হে, আমার অখন একজনর লগে সম্পর্ক আছে, পরে কিন্তু বিয়া অইবো। জানো নি তোমার ফুয়ার কারণে আমারে কিতা কইছে? কিতা কইছে? কইছে, আমরার বংশর মধ্যে কেউ কুনু সময় হিজড়া আছলো নি। ও মাই, তো তুই জানোস না নি আমরার বংশত যে হিজড়া নাই? তুই কইলে না বুলে আমরার বংশত কুনু হিজড়া নাই? কিলাখান কইতাম? কিলাখান কইতাম? তোমার ফুয়ায় তো হিজড়ার নাম ধরিয়া রাখিছে, হ্যাঁ? হিজড়াইন্তর লগে আস্তাটা দিন থাকে। আমি কইলে বিশ্বাস করবো, মাইনষে উঠিয়া কইবো, মনে হয় তাইর ভাই একটা হিজড়া। ও মাই, তুমি যখন বিয়া বইতায় ইখানো, তো বুঝাইয়া কইতায় ভাই, যে ও ভাই, ভাই ও, আমার ইখানো কুনু কেউ হিজড়া নাই, আমার ভাই হিজড়া নাই, তারা লগে থাকে, ইখান বুঝাইয়া কইলে কিতা অয়? কিতা কও আম্মা, হে? তোমার ফুয়া অল টাইম হিজড়াইন্তর লগে চলে, আর হিজড়ার লগে সম্পর্ক করছে। মাইনষে কিতা কইবো? মাইনষে তো হিজড়াও মনো করবো। ইখান অবশ্য গো মাই তুই ঠিকউ কইছস। অখন আমি কিতা করতাম গো মাই? তুমি কিতা করতায় গো মাই, ইখান আমি কিতা জানি, হে? আমি কিতা করতাম? অখন তুমি আমারে কইয়া দেও। তুই এক কাম কর হুন, তোর বাপে হুনছি ফোন দিয়া সাদেক আলীরে আনাইছইন, তেরা আমি আর বিয়ার মাত মাতবার লাগি। তে অখনো যা, গিয়া তোর বাপরে কগি যা, বুলে তোরে মাইনষে কিতা কয়, মান ইজ্জত যে বাঁচের না তোর। ছি, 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 আম্মা। চুল ফাকিয়া এ বুড়া অই গেলায়। হ্যাঁ? তারপরে আক্কল জ্ঞান কুনানো রাখলায়, হ্যাঁ? আমি কি আমার আব্বারে কইতাম নি, "আব্বা, আমার একটা ফুয়ার লগে সম্পর্ক আছে। ই ফুয়ায় আমারে ফোন দিয়া তোমার ফুয়ার কারণে আমারে কতখান হুনাইয়া দিছে।" তাইলে আমি আমার আব্বারে গিয়া কইতাম? মাইনষের মা অকল গো মাই, কত স্মার্ট, হ্যাঁ, কত মডার্ন। তোমারে আমি কইছি, তুমি কি আব্বার টাইম মাততায়, মাততায়, আমি কিতা মাততাম? তে চানো মাত মনে তুই আমার লগে আয়। আর দেখি গিয়া তোর বাপরে কিতা সুন্দর করে গুছাইয়া কই। আচ্ছা, মাত তুমি। অখন বুঝছো নি ভাই কিতা? তুই যে মজমিলর ফুরির কথা কইছ, মজমিল কিন্তু মানুষ ভালা, গরিব থাকতো পারে, তারার কিন্তু মান ইজ্জত আছে। আর ফুরিও অইছে আমি ভালা, পড়ালেখা বুলি করছে, সুন্দর দেশান্তরে আছে। করছে ভাই, ঠিক আছে। তুই মজমিলর ফুরি অগু বিয়ার মাথা। এরে, তোর মাতছিস নি? কেনে? আইয়ো, শাইলা কিতা কইতো? শাইলা কিতা কইতো? ও। আমি কিতা কইতাম? তুমি কেনে কিতা কইলা? অখন আইয়া কিতা কইলা? ও, তোমার ফুয়া তো মান ইজ্জত মারিলা। বুঝছো? অখন তান ইখান হুশ জ্ঞান জাগাত আইছে। তাইন স্বপ্ন আছলা, খুয়াবো আছলা, তাইন কইতা পারইন না, তান ফুয়ায় যে মান ইজ্জত মারে। অখন তোমার মাইন্ডো আইছে, তোমার ফুয়ায় মান ইজ্জত মারে। ইজ্জত তো যা মরবার মরি গেছে। কার ইজ্জত মরছে? সালাম আলাইকুম, ভালা নি বা? ভালা নি। কিতা গেছো? কিতা বে, খবর কিতা? লাগাও, লাগাও, বিয়া শাদি লাগাও। ঘরর জিনিস। মহিলা অত ঘরো রাখইন না। ও সোনার মাই গো, তুমিও তো হিকিলিছো নি। হুনছো নি তোমার ফুয়ার মাত? মহিলা ঘরো রাখইন না। হতে কিছু? তুমি কই আছলায়? ও, বুঝছো না নি? না। তাইন কথা মাতরা না। ইয়াল্লা, ইয়াল্লা। তাইন কথা মাতরা না। ছি, ছি, ছি। শেষ। ইজ্জত শেষ। তোমার ফুয়া তো পুরা হউ লাইনে গেছে। কোন লাইন? লাইন বদলাই গেছে। কোন লাইন? ও যে দেখাইলা, ও লাইনে গেছে কি? না, আবার দেখাও, আম্মা। ইজ্জত শেষ। ও আম্মা, আম্মা পারুন বেরে। বুঝদার বুড়ি, তুমি মাতো। আচ্ছা ভাই, তোমার, দূর, হুনো আমার কথা। তোমার কিতা শরম করে না নি? এ, কুদা শুনে গো তুই? কুদা শুনিবি? কেমন এগুর লগে চললো? এগু বেটাও না, বেটিও নাই, কার লগে চললো? কও। ও, হুনছো না, আমার পিয়ারে মহব্বত, তাই গেছে আমার, তাই। তোমারে তাই কুদাইছে, মারছে না তো। কে? শাইলা? শাইলা তোমারে জুতা দিবাই দিব। তোমারে ফুরইন দিবাই দিয়ে বার্তন বাকরিয়া দিব শাইলা। শাইলারে তো ফুরইন দিবাই দিয়া, ওইটা তোমারে বাকরি দিয়া তো বাইকো। বুঝলাম না। আব্বা, ইতা কিতা মাতইন গো? আমার ছোট বইন বুলে আমারে জুতা দি মারতো। ইতা কুন, কি জাত মাত মাতো বা? বাবা রে পুত, তুমি যে কাম করছো, বংশর মুখো তুমি চুন কালি মাখাইরে বাবা, তোমারে তো জুতা দিও মারার কথা। বংশ? সারা বংশ মুখো চুন কালি মাখাই দিছে। আমার বউ আইলে, ওগো আইলে, ইতা পানি দিয়ে, ইতা সব ধুই দিব, পরিষ্কার করে দিব। তোমার বউ আইলে? ও ঠিক কইছো রে পুত, ও তোমার বিয়ার মাতো চলে, ও তোমার ঘটক চাচা। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। তানরে কইছি তো ফটো আইয়া। ও বাবা, তুমি যেগুর কথা কইরায়, ফটো আইয়া মাতছো, ইগু নায় রে পুত। আমি মজমিলর ফুরি তোমার লাগি বিয়া মাতরাম। ওই, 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 তুমি যেতা, ইতা নায়। ইতা নায়, ইগু বালা। বালা মানুষর ফুরি, আমরার লাখান মানুষ, মানুষর ফুরি। মজমিল, মজমিলর ফুরি। তোমার যদি মত থাকে, আর তোমার মতর তো দরকার নাই। আমি ডিসিশন ফাইনাল করিলিছি। দরকার মনে করলে কাইলকু তোমার বিয়া। ওই। কিতা কও বেটি? ওই ভাই, তুমি রাজি অই যাও। দেখো, তোমার লাগি না আমি রাস্তাঘাটো পার অইতাম পারি না। স্কুলো যাইতে পারো না? স্কুলো যাইতে পারে না তোমার বই। ক্লাসমেট অকলে কথা দেখায়। ও সোনা মা, অখন বুঝছি গো। ই গিরিঙ্গিটা তো তুইও লাগাইছত গো, তোমার ফুরিয়ে লাগাইছে গিরিঙ্গি, বুঝছো নি? ই তো রাস্তা ক্লিয়ার করতে পারি, বুঝছো? বাবা, ইতারে বা, ইতা বাহুজলি মাত বাদ দাও। ওই যে তুমি একটা মাত মাতবায় না নি? ওই, ওই, ওই। লাস্টে তুমি শরম পাইবায়। না, শরম পাইছি। দেখো তো আমি রাজি অইতাম না, তুমি শরম পাইবায় না নি? তুমি রাজি না অইলে তোমারে বাইন্দা লইয়া যাই। তাই আমার লাগি জান, তাই আমার লাগি প্রাণ বা, বুঝো না নি? তাই কি? তাই বা। গেল, ওস্তাদ। ও বা, তাই আমার লাগি মরনিওয়ালা। আচ্ছা। বুঝছো নি? তাই আমার লাগি মরনিওয়ালা। ওই যে আমার লাগি মরি যাইবো। আচ্ছা, তখন কিতা করতায় তুমি? অখন তুমি করতায়টা কিতা? নিকা তাইর লগে লাগাইতে বা। তাইর লগে লাগাইতে? ও। জীবনেও নাই। জীবনেও না, সুজা আঙ্গুলে যদি ঘি উঠে না, তে আঙ্গুল বেকা করমু দরকার মনে করলে আমি। বেকা না, কুদাল দিও না, কোনো সমস্যা নাই। আমি সুজা অইতাম না, বাপ। আমার মন আমি দিলাইছি, বাপ। দিলাইছো নি? তুমি ভালোবাসা তো, তোমার ভিতরে কোনো রেশও নাই ভালোবাসা। আমিও ফাইনাল ডিসিশন নিছি কি মজমিলর ফুরি অগুরে বউ বানাইয়া। তুমি আনিলাও বিয়া করিয়া। বুঝছো? যাও, নাইলে তুমি আনিলাও। হুনছত নি বিয়ার তো ফুয়াইতে কয় আমি বলে বিয়া করি। হুনছি, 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 হুনছি রে বাসুরা, হুনছি, বুঝছো নি? ইয়া রব্বুল আলামিন, ই কিতা করলো? তোমারে কইছিলাম না নি আমি, বুঝছো নি? কইলে রে ভাই, বিয়া শাদির ব্যাপার, বুঝছো নি? ওই যে মাততাম আমি, মাতছো রে, আবার তিন বিপদ, তুমি আমারে পারলা। পুরা লাইন বদলাই দিছে। পুরা লাইন বদলাই দিছে তোমার কথা, তোমারে ওটা মারিয়া যায়। ইগু পুরা ও লাইনে গেছে। তোমরা খেয়াল রাখো করে, ও ফুয়া যেন বারোইতে পারে। এক নাচ নাচ মারিয়া গেল রে বাবা, আমার সব শেষ, আমার সব শেষ। বড়টা আমি আই। সুজা আঙ্গুলে ঘি উঠে না, আঙ্গুল বেকা করা লাগে। ফুয়া যেন গর্ত দিয়ে বারোইতে পারে না, খেয়াল রাখো। এই আমার ঢাকায় যাবো কই, ঢাকায় যাবো। আছে, ও সামনে মনে হয় পাইমু। ও গরু গরু দুইটা লাঠি লো। আটো, আটো, লই লাঠি আও। ও বা, ও ছোট মিয়া ভাই, ওই যে তুমি ছুটলায়, বুঝছো নি? ও হিজড়া কিন্তু রেখে মারলা। ইটার লগে তুমি পারবায়? ইটা উছলি গেলে রে বাবা, তাহলে তিন দুর্ঘটনা ঘটাইবা, ইটার মান সম্মান আছে। দুর্ঘটনা ঘটাই? ওই? আমার লগে দুর্ঘটনা ঘটাই। ছোট মিয়ারে চাও চিনতা পারতাম না। বুঝছো? মিজাজ গরম। এইভাবে হান্দাই দেবো। এরে, ইতায় এলাকার পরিবেশ নষ্ট করে, ইতায় গাঁও নষ্ট করে। শেষমেশ কিতা করছে, আমার কইলজা দাঁত। বুঝছো? কইলজা? কই? তুমি পারবায় ওটার লগে? আয়, ও ভাই, আয় আমার লগে। আমি রে ভাই তোমার ঘরে থাকবো, আমি আগে থাকতাম পারতাম না। আমারে ছাড়ি আর বন্ধু কই রইলা রে? এসই। কই রইলা রে বন্ধু, কই রইলা রে? কিতা অইছে? এসই, তোর কি অইছে লো আজকে? মন খারাপ কে রে? আজকে আমার মন ভালা না। তোর নাগর আইছে না দেখিয়া না কিতা? আরে, নাগরের কথা কইস না রে। নাগর যে কই গেছে, আমি কিছু জানি না, জানোস নি? আমার মনে একটা অশান্তি করে। এই নাগরে বিয়া করমু নি, বিয়া করবো নি, তার পরিবারে মানবো নি, আত্মীয় স্বজনে মানবো নি। আমার মনে হলো সই তার ফ্যামিলিও মানতো না, সমাজও মানতো না। কি লো সই? এ সই। তুই অলক্ষী কথা কস কেনে? আমি বালা কথা কইছি, তুই আমারে মারতাছস। এটা বালা কথা কেমনে? আমি তোর প্রাণের সই না? তুই জানোস না আমার নাগর কত বালা? আমি তো জানি বালা, কিন্তু তার ফ্যামিলি মানতো না তো। শুন সই, যদি আমার নাগরের ফ্যামিলি না মানে, আমি লইয়া বাগি যাইমু। তার বাদেও আমি আমার নাগরে ছাড়তাম না। শৈল, এইটা ভালা অইবো, বাইগা জাগা। এর বাপ যে খারাপের খারাপ, একবারে খারাপ, মানতো না কোনোদিন। মেঘ না চাইতে বৃষ্টি, অনো বইয়া ফাটে বিলাপ কররায়, জানি? এই, আপনারা কে? এই, তোমরা তো সাহস কম। হারছিলেন টাকু ভাই, আমারে মারিয়া। ওটা কারে মারমু, কানে ধরমু, এটা ঠিক নেই। মাথা গরম, মাতাইস না। এই, তোমরার অত বড় সাহস, তোমরার অত বড় সাহস, তোমরা এলাকার মাঝে ঢুকিয়া রাজত্ব কররায়, এলাকা নষ্ট কররায়, পরিবেশ দূষিত কররায়। বিয়ার গাড়ি যাইতো পারে না, বিয়ার গাড়ি উবা করাইয়া দামান লামাইয়া চান্দা তুলরায়। তোমরার খিয়াল কিতা? কিতা, তোমরার খিয়াল কিতা? তো তোমার কিতা? আমরা চান্দা লইমু, অখন তোমার কাছ থাকিও নিমু, দেও। টেয়া দে, চান্দা টেয়া দে, কইলা লাম, আমার কাছে চান্দা। কত বড় অসভ্য, অসভ্যর ঘরর অসভ্য। কয় খুলিলি দিব বুলে, কাপড় বুলে খুলিলিব, কয় হুনতে এনে কত বড় সাহস। আমার আগেদি মাতে, ছোট মিয়ার আগেদি অনেক মুরব্বি অকল গাঁওর আছে, উবাইয়া মাতইন না, ঠেঙ্গে ঠুঙ্গে কাঁপে। ও ভাই, ইতা অসভ্য না, তার ভালা অইলা কইতে। কইলাও না ভাই, তার কান্দাত কান্দা দিবা। ইতা তো খারাপ রে ভাই, ইতা তো চাতাইবো। দূর হ তুই, তুই রে বা খালি তোর হকলতায় কাঁপে বা, এ? এ সই, এই, খারাপ কারে কস? আমরা কিতা খারাপ করছি? হ্যাঁ? চিনস, ইজ্জত লইয়া যাইতে পারতে না, হ্যাঁ। এ বুইড়া, তোরে যে আগে আটকাইছিলাম রাস্তাত, এর লাগি তুই মানুষ লইয়া আইছস, না নি? এই বুইড়ার বুইড়া, আজকে তো ছাড়তাম না। এই, কিতা মাতস? কিতা মাতস, ইজ্জত লইয়া যাইতাম পারতাম নায়? তোমরা এলাকা কোন বালা ছাড়বায় অখান মাতো, ফাইনাল মাতো তো। এই, এলাকা ছাড়তাম কিতা কস? এলাকা কিতা তোর বাপের নি? হ্যাঁ? না তোমার বাপের? কইলাম রে ভাই, বুঝছো নি? ইজ্জত লইয়া যাইতে পারতে না, এর বাদেও ওটার সামনে তুই। উবা মাতিস না। এই এলাকা বালা আমার বাপর নায়। এলাকা ছাড়লে ছাড়ার, নাইলে থাক, আমার অসুবিধা নাই। আমার ফুয়া লোক ছাড়বে কোন বালা অখান ক। তোর ফুয়া কেটা? আমার ফুয়া চিনস না? না। আমার সহজ সরল ফুয়া। হারামজাদায় কুন্তা বুঝে না। এই আমার ফুয়া অইলো তেরা মিয়া। তেরা মিয়ার লোক তুই কোন বালা ছাড়বে অখান ক। তেরা মিয়ার লোক তেরা মিয়ার আব্বা নি, আমার শ্বশুর আব্বা নি। আসসালামু আলাইকুম। এই। শ্বশুর আব্বা। সালাম। আসসালামু আলাইকুম, সালাই সাহেব। সালাম আলাই, সালাম আলাই, সালাম আলাই। এলাকা ছাড়বে কোন বালা? এলাকা ছাড়ি দিমু। এলাকা ছাড়িয়া, তোমার ঘরে আইয়া, তোমার ফুয়ার লগে সংসার করমু। কিতা কয় বে? কিতা কয় হুনদেন? এলাকা ছাড়িয়া বুলে আমার ঘরো আইবো। আমি চাইরাম আমার ঘর তনে খেদাইতাম, আমার এলাকা তনে। আর চাই গিয়া দি আমার মাথাত উঠি দিত, আমার মাথাত উঠিয়া লবণ খাইতো। হে? এলাকা ছাড়, এলাকা ছাড়িয়া যে ছাড় জাহান্নামর সুব্যবস্থা পাই। এলাকা ছাড়িয়া কই যাইতাম? ইখানো তো আমরা থাকি, আমরা বাসস্থান অই গেছে। আমরা ইখানো থাকিয়া সুবিধা পাইলাইছি। কিতা স্থান অই গেছে? বাসস্থান অই গেছে। বাসস্থান অই গেছে। ওই। তোর যেটা বাপর মাথাত যা, তোরে কিগে পয়দা করছে? এ হর আব্বা, বাপ তুলিয়া কথা কইবা না, নাইলে কিন্তু খুব খারাপ অই যাইবো। আসল ব্যবহার দেখাইলাইমু কিন্তু। কিতা কইলে? আসল ব্যবহার দেখাইলাইবে? নানি? তুই আমারে আসল ব্যবহার কিতা দেখাইবে? তোরে তো মনে কর অনে গল্লাদি বাইরিয়া না। এরে হুন, তোরে আমি মাররাম না। হুন গো মাই গো বইন, খালাম্মা, আম্মা, চাচি, উফু, প্লিজ, তুমার আল্লার দোয়াই, প্লিজ, তুমি আমার ইজ্জতখান বাঁচাও। তুমি এলাকাখান ছাড়িয়া যাও, বুঝছো? আমার ফুয়ার লগখান ছাড়ো। টেকা পয়সা তুমার যত লাগে তুমি আমারে কও, আমি তুমারে দিমু। এর বাদেও প্লিজ, তুমি আমার মান সম্মান ছাড়িয়া যাও। এ শ্বশুর আব্বা, আমারে টেকার গরম দেখাইবেন না। টেকা লাগলে আমার কাছ থাকি নিবেন আপনে। আমার কাছ থাকি নেইন টেকা, কিন্তু টেকার গরম দেখাইবেন না। আমি আপনার ফুয়ারে মন থাকি ভালা পাইছি, মন থাকি মহব্বত করি। আচ্ছা। আমি আপনার ফুয়ারে ছাড়তে পারতাম না। তুই আমার ফুয়ার লগ ছাড়তে পারতে না? না, পারতাম না। তোর ফাইনাল ডিসিশন ওটা? হো, হো। রজব আলী, সুজা আঙ্গুলে ঘি না উঠলে কিতা করা লাগে? একজরা বেকা করা লাগে। একজরা বেকা করা লাগে। হয়। ফুর লগে যদি ভূত না ভাগে, কিতা করা লাগে? সামবাড়ি দেওয়া লাগে। এই? সামবাড়ি। উত্তম রুত্তম দেওয়া লাগে, জি। ঠিক আছে? এই, বেকা তিরিশর বাচ্চা, চাইর অইলে কিতা, তারে বাদাম দেস না। রবিয়া ভাই, রবিয়া ভাই, এই। এ রে ভাই, ও ভাই, ভাই, এ রে, এই যে বাটা উঠা মারছো, বুঝছো নি? উল্টা গোট বুঝায় না। জানে মারিতাম, না, জানে মারিতাম, বাদ দিলাম। জানে মারিতাম। বাদ দিলাম, বাদ দিলাম। জানে মারিতাম, জানে মারিতাম, সার। মায়া গো, মাইরা লাইছে গো, মায়া গো, মায়া গো, মায়া গো। মায়া গো, মায়া গো, মায়া গো। ভাই, ভাই, এরে বাদ দেও, ও, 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 ভাই, ও, ভাই, ভাই, ভাই। ইলা মাইনষর অবস্থা খারাপ অইল রে বাড়ি, আরে, আরো অইল না। কিতা গো? লাগাতে লাগে নি? ওই লাগাই। দরজা খুল। কেনে? কেনে আবার রে? আমার সই অপেক্ষা করের বে। কেনে সই অপেক্ষা করার টাইম বারইয়া দিতে, বারইয়া দিবা অইতো না। তোর কথা এনে বারইতাম না। ওই আমার কথা। মিজাজ সাথে গরম করে দিছো নি। এ খুলিলা, এ বোন, খুলিলা। আমার সই আমার জানে প্রাণে, বুঝছো তো? আমি কলিজার টুকরা অপেক্ষা করির বে, বুঝছ না নি? খুল। কলিজার টুকরা। খুলা যাইতো না, আব্বার নিষেধ। বকচিন মারিস, তা জানে প্রাণে মারিবা লাগে, জানোস নি? হ্যাঁ। এ? ও আম্মা, দেখরায় নি, তোমার ফুয়া বারইয়া যাইলো কি? খুল। খুলতাম না। ও আম্মা! খুলতে তো কইলাম তো খুলতাম না। কিতা অইছে বে? কিতা অইছে? আমার বন্দি রাখি দিছে। মা, আমি বন্দি কারাগারে। তোমার শুধু আর বন্ধ। বালা করছে, বন্দি করছে। তোমার বাপে কইছইন তোমারে পাহারা দিবার লাগি, তুমি ঘর থাকি বারাই যাইতে পারতায় না। ও কথা তুমি কইতে পারলায় না, মানে? কইতাম পারলাম। আম্মা, খুব বালা বালা খুলিয়া দিত। নাইলে আমার গুরু বালার বেশ তো বুঝায়। ঘর ভাঙ্গা আরম্ভ করবো, বুঝছো? এটা গিরিলি ভাঙিলে। না রে, খুদ ভাঙিস না। ও মাই, হ্যাঁ? খুলিয়া দিলা রে খুল। না আম্মা, খুলতাম না। খুললে তাই যাইবা গিয়া, পরে আব্বার টাইম দিতে আমি কই দিতাম, কই, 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 বালা, আমার ফুয়া যাইতো না, আমার ফুয়া যে এটা একটু আমার, এটা একটু আমার। তুমি যাই না রে ফুত? না। যাইতো না, খুল। খুলে দে, খুলে দে। খুলে গেলে এখানে। খুলে গেলে এখানে। ও আম্মা! ওই যে রে বা, আমার ফুড়ি ভিতরে মারামারি করিস না। আল্লাহ আল্লাহ করো, খুলে, আল্লাহ আল্লাহ করো। আল্লাহ আল্লাহ করো গো। কিতা করছ না? কালা বাইঙ্গনে, ফারো নি গীত আম্মা? দলা ফুল, রুমালে গেথ, ফারো নি তুই? ও ফুত, একটা কথা কই মাইয়ে। ফারো নি গীত, ফারো নি গীত? গীতর কথা বাদ দেও। তোমার বিয়ার সময় আমরা গীত গাইমু। ওই, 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 তাইও গীত বালা পায় গো। তাই না? মজমিলর ফুড়ি নানি, তোমার বাপে মাতছইন, যে সুন্দর রে ফুত, ফুড়ি গুতার দেখার মতন। তুই দেখছস না? আমার প্যারে মহব্বত দিল কা জান কলিজার টুকরা সুমনা রে, তুই আমি মজমিলর ফুড়ি রে, ওগুরে বিয়া করি দিব না। সুমনা কি ওর? হে, এগু তো হিজড়া। কি হিজড়া? সুমনা। হিজড়া বিজড়া কিছু বুঝি না, তাই মানুষ। মনের লগে গো মা মন, ও তুমি বাপর লগে প্রেম করি বিয়া করছো না আম্মা? বেশি মাত আমার লগে না, পাকনামি মাত, বুঝছো নি? সুন্দর করি মাতো, কিতা হিজড়া টিজড়া রে, কিতা কও মনের মতো, আসনের মতো, কিতা তোমার তো মাত? প্রেমর বাবার মাঝেও নাই, তোমার মাঝে নাই গো। কি লেখেন নাই, কিতা সংসার করলে গো তুমি তাই? আচ্ছা, ও ভাই, তুমি আমার বালা চাও না। এই, তুই কার সম্পর্ক করছো? ইগে বলে ওলা দেখাইছে, ওলা করে সম্পর্ক আছে নি না? কি তুই? আমার ইগে ওলা দেখাইছে না, তুমি যে ওলা করো, ইতা লাগি ইতা দেখাইরো আমারে। তোর ওলা ওলা করে। ওলা, ওলা, তোর বইনর বিয়া শাদী হইতো না রে, তুই যদি ইতা ওই না, ওই, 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 কিলা হইব তো? তুমি না আস্তা দিন খালি ওটার লগে থাকো। ও গিয়ে, ও গিয়ে সংসার করবা, এই করো, বুঝছো? ঠিক আছে, তোর বাপে যে সিদ্ধান্ত নিছইন, ওগু ঠিক আছে। কিতা সিদ্ধান্ত নিছইন? হ্যাঁ? কিতা সিদ্ধান্ত? হিজড়া অকল আছে নানি? এরারে বাইরে দিয়া, এরা মাথা ফাটাইবো আজকে কইছইন। তুমি এই কিতা খাও, হ্যাঁ? এ, বুড়া বেটা করো নানি? না। তুমি আর কোনো কথা কইবা? যদি আমার জানোর টুকরার উপরে কোনো ধরনের মানে আচরণ, ফুলের টুকরা পড়বে না, কেমন ছবি বানাই দিব কিন্তু আবার দ্বিতীয়বার বলে দিলাম। কিতা? না। ও মা, মানে কিতা? বিল্লাহি বাবা। মানে কিতা? শৈল, আগেই তোরে কইছিলাম, হিজড়ারে কেউ বালা পায় না, হিজড়ারে কেউ দেখতে পারে না, আর হিজড়ার প্রেম ই সমাজো কেউ মানিয়া নিত না। তোরে আগেও কইছিলাম। হ শৈল, তুই ঠিকই কইছস। আমরারে সমাজে বালা চউখে দেখে না মাইনষে। আমরারে মাইনষে কত অপমান করে, কত অবহেলা করে। বামন অইয়া চান্দর বায় আত বাড়ানি আসলে উচিত অইছে না। আসলে রে, আমার আসলে বুঝা উচিত আছলো, না বুঝা ভুল পথে পা বাড়াইছি রে। শৈল, মাঝখানো লাউর পিঠা খাইলাম, তোর নাগর কই? অসহায়, তারে তুকাই আর কিতা অইতো? আমরা তো ই এলাকাত থাকতাম না, আমরা যদি থাকি, আমরারে মাইনষে মাইরা লাইবো। আমরা অন্য এলাকা চলে যাইমু। শৈল, যা মাইর খাইবার খাইছি, এখন মনর দুঃখ ভুলার একটা গান ধরো। গাইমু। গাও। কারে দেখাবো মনের দুঃখ গো, আমি বুক চিরিয়া। অন্তরে দোষের যাইমু জলে গইয়া গইয়া। কারে দেখাবো মনের দুঃখ গো, আমি বুক চিরিয়া। আমার মুখে দি গান আর আইতো না, আমার কষ্ট অইতাছে। কেনে আইছো নাগর? কিতার লাগি আইছো? দেখতায় আছো, বাঁচি আছি না মইরা গেছি? আমরার খোঁজ লই আর কিতা করতায়? আমরারে মাইরা লাইছে তোমার আব্বা, মাইরা লাইছে। আমি যদি জানতাম না নি, আমি যদি জানতাম আব্বা ইলা তোমারে মারবা, বিশ্বাস করো, আমি তোমার কান্দা থাকি হরলাম না নি একজরা। আমি যদি থাকতাম না নি, আমার বুক পাতাইয়া দিলাম নে। আব্বারে কইলাম না যে আমার বার তুমি আমারে মারো। এরপরে আমার সুমনার শরীলো একটা মাইর মারতে দিলাম না নি, বুঝছো নি? অখন কইয়া কিতা অইতো? কিচ্ছু অইবো? কিচ্ছু অইতো না। এই। আমরারে ফালাইয়া মারছে, আমার মাথা, ও মাই গো, দেখছো? দেখো, দেখো নাগর, কিতা করছে তোমার আব্বা। এ নাগর, আমরা চাইলে আমরার যে গ্রুপ আছে, আমরা সব গ্রুপ লইয়া তোর আব্বার বাড়ি সারা ভাঙ্গি একবার তছনছ কইরা লাইতে পারতাম। ভাঙ্গিলা, ভাঙ্গিলা, আমি আছি। কিন্তু ভাঙছি না কেনে জানো? আমার সইর সম্পর্ক তোর লগে, এর লাগি আমরা কিছু করি না, মার খাইয়া গেছি। না লো সই, না লো, আমার নাগরের বাড়ি ভাঙ্গা লাইবে গেরে। আমার নাগরের বাড়ি, আমার বাড়ি কি পর কিছু? এই, তোরে যদি জীবনে পাই না, আমি বাড়ি দি গাড়ি দি আর কিতা করতাম গো? ইতা দি কিতা করতাম গো? পরিবার দি কিতা করতাম গো? নাগর, হুনো আমার কথা, আমি কই। তোমার আমার যে সম্পর্ক, ই সমাজে মাইনা নিত না। নুক না। নিত না মাইনিয়া। নুক না মানিয়া নুক না। আমরা হিজড়া মানুষ, আমরা তালি মারি মারি খাওয়া দাওয়া করি, তালি মারলে 2 টাকা ইনকাম করি, নাইলে কিচ্ছু পাইতাম না। তোমারে বিয়া করিয়া তোমার সংসারো আগুন লাগাইতাম পারতাম না। এক কাম করো নাগর, তুমি বিয়া করিয়া সুখে শান্তিতে সংসার করো, আর আমরা ই এলাকা ছাড়িয়া অন্য এলাকাত যাইমু গিয়া, আর থাকতাম না। জীবনেও না। ইলা তোর কথা আছিল না? এ সুমনা, ই কিতা কর? আমি তোরে ছাড়া থাকতাম পারতাম না, সুমনা, বুঝছো? পয়লা যেদিন তোর লগে দেখা অইছে, কিতা কইছিলাম? প্রথম দেখার কালে বন্ধু কথা দিয়েছিলে, ভুলিবে না মোরে জীবন গেলে। এলা কইছিলাম না আমরা? আমি তোরে বাড়িত লই যাইমু, আমি তোরে বিয়া করমু, বিশ্বাস কর। তোর বাড়ি যাওয়ার পরে যদি আমার হউর আব্বায় আবার আমারে মারে, তইলে কিতা করবে? আমার বুক পাতাইয়া দিমু, আমার বুক পাতাইয়া দিমু। আমি থাকতে তোর আর একটা ছোঁয়া কেউ তোরে দিত নায়। তুই আয়, বিশ্বাস করি আয়, আমার লগে আয়। শৈল, নাগরে মনে অয় তোরে সত্যিই ভালা পায়। তুই এক কাজ কর, নাগরর লগে যাগা। আমি যে তোরে ভালা পাই, তার প্রমাণ দিব, হ্যাঁ? আয় কইছি। যাগা, শৈল, যাগা। যাই হোক, একটা সত্যি ভালোবাসার লাগি মাইর খাইছি, কুনু সমস্যা নাই। আইজ তেরার গায়ে হলুদ, কাইল তেরার বিয়া। ও আম্মা, নি চিন্তায় যে বই রইলায় হে, আব্বায় যে ইতারে মারিয়া আইলা, পরে কিন্তু কুনু সমস্যা অয়? জানি না গো মাই, আমি তোর বাপর মতি গতি কুনতা, বুঝছস নি? ইতারে মারবার দরকার আছে নি? মারছইন বালা কথা, তুমি বাইরে কওয়াত গেলায় কিতার লাগি? তো আমি কইতাম না, দেখছস না কিতা করে? অখন আমার উপরে আইয়াও দোষ দিলা আইয়া। দুষতাম না নি গো মাই, দেখো তুমার ফুয়ায় কুন বেড়া লাগায়। যেছাতা করউক গো মাই, আমি ইতা কুনতা জানি না। জানবায়। আমার বালা লাগে না। ও আমার আম্মা, হ্যাঁ? আর ও আমার ছোট বোন। কি, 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 কি রে? ইগু তুমার ফুয়ার বউ বিয়া করছি। কিতা? ফুয়ার বউ? এই, ফ্রিজো করি, মিষ্টি আছে নি ফ্রিজো? এই ফ্রিজো করি চিনি আন, আর চামচ আন। কিওর মিষ্টি? কিওর মিষ্টি? গরম করতে আনবো। কি করি গরম করতাম? ইগু বেটা না বেটি করি গরম করতাম? ছি, ছি, আম্মা, ইতা কি জাত মাত মাতো গো? তুমাতানর লাগি নানি আমার কিচ্ছু অইতো না, সব শেষ। ও বাবা। আব্বা, ও আব্বা, দেখি যাও, এ তুমার ফুয়ায় কুন ডাকাতি করছইন। দেখি যাও, ইয়া কিতা? দেখি যাও, ইয়া কিতা? আব্বা, এই, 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 এই। কি করো ভাই তুমি? হ্যাঁ? কি করো ভাই তুমি? আব্বা। আস্তা বাড়ি না ভাগ করি। নিকা করছি আব্বা। আমার গলা কই? আমার গলা কই? উপরে, উপরে বাথরুমটা হইয়া দেবে। বাবা। আব্বা। হ্যাঁ। ইগুরে বাড়ি থাকি বিদায় করি দেওয়া যাইতো না, বাক্কা দানি দেওয়া যাইতো না, ভিতরে নি। কেনে? ইগুরে খেদাইলে আমারে খেদাইতে অইবো বাড়ি থাকি। কিতার লাগি তুই আমারে বুঝাইয়া কইতে অইবে? তো বিয়া করবো আমরা, আমরারে সুন্দর করি সামাজিক ভাবে না নি, নিকা করি লইবা। তুই ওগুরে বিয়া কর। হয় আব্বা, হয়। তোর মাথার মাঝে অতটা কিলা নাই। কিলা? তুই মিয়া বাড়ির ফুয়া নায়, আব্বার কথা বুঝ। তুই মিয়া বাড়ির ফুয়া নায়। হয় ফুয়া। তুই ছোট মিয়ার ফুয়া। হয় ফুয়া। তোর তো আকল জ্ঞান থাকার কথা। তোর বালা আকল জ্ঞান নাই। তুমার আকল জ্ঞান নাই। তুমরা আইজ পর্যন্ত কুনাখানো দেখছো হিজড়া বিয়া করা যায়? দেখছো? আমরা করিয়া দেখামু। মাই, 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 তুমার ফুয়া ইতা কিতা মাতে? হিজড়া বিয়া করা যায় নি না যায় না, ইখান তো আমরা জানি না। তারে তুমি বুঝাই কিতা? আর ইতা বুঝানির দরকার কিতা? আমরা তো আর ইগুরে বিয়া করাইতাম না। আমি যে ডিসিশন নিছি, অউ ডিসিশনে বিয়া অইবো। মজমিলর ফুড়ি আমি আনমু। জীবনে না, কুনু সময় না, রাজি অইতাম না। মন তো দিলাইছি অনো। মন দিলাইছো? অয়। দেখো না, আমার আইনের কথা কই। কইলো তো। আমার স্ট্রেট মাত অইলো রে বাবা। তুমি যদি ইগুরে লইয়া ঘর সংসার করার খেয়াল থাকে, তে তুমি আমার বাড়ি তনে বারইয়া যাইতে। আলহামদুলিল্লাহ, খুশি আছি। হ্যাঁ? খুশি আছি। যাইবায় কি? অয়। তুমি আমার বাড়ি তনে বারইয়া গেলে কি আমিও তুমারে ত্যাজ্য পুত্র করি? আলহামদুলিল্লাহ, আর বড় করি কইলাম। খুশি, তাও খুশি আছি। ঠিক আছে, তুমি তুমার যাও। ও সোনার মাই গো, হুনো নি ফরমা। হিজড়ার প্রেমে কি অন্ধ অইছে? তে কিতা করতাম মাইজি? হিজড়া ছাড়া আমরা প্রেম করি না, প্রেম ভালোবাসা করি, একজন আরেকজনরে মন দিয়া সংসার করি না, সংসারো বাল বাচ্চা অয় না, এরপরে তো সংসার চলে। তে এটা হিজড়া একটা মানুষ, তারও তো সামাজিক অধিকার আছে, তার লগে আমি প্রেম করছি মানুষ অইয়া, মানুষে মানুষে প্রেম, আমি হিজড়া উজড়া বুঝি না, তারও বাঁচার অধিকার আছে, জীবন সংসারের অধিকার আছে। আয় গো। আসসালামু আলাইকুম।